గుణింతాలు ఒత్వముతో గుణింతాక్షర పదాలు. గుణింతాలు ఎలా ఏర్పడతాయి? హల్లులకి గుణింతపు గుర్తులు కలిస్తే గుణింతాలు ఏర్పడతాయి. గుణింతాలలో అక్షరాలను గుణింతాక్షరాలని అంటారు. ఇప్పుడు హల్లులను ఒకసారి గుర్తు చేసుకుందామా? క ఖ గ ఘ చ ఛ జ ఝ ట ఠ డ ఢ న త ఠ ద ధ న ప ఫ బ భ మ య ర ల వ స ష స హ ళ క్ష ర. ఇవన్నీ హల్లులు. ఈ హల్లులకి ఒత్వము కలిస్తే ఏర్పడే గుణింతాక్షరాలు ఏంటో చూద్దామా? కాకి ఒత్వమిస్తే కో, ఖాకి ఒత్వమిస్తే ఖో, అలాగే గో ఘో చో ఛో జో ఝో టో ఠో డో ఢో నో తో ఠో దో ధో నో పో ఫో బో భో మో యో రో లో వో సో షో సో హో లో క్షో రో. ఒత్వముతో గుణింతాక్షర పదాలు. కొండ, పొదాం, పొరాం, తొనా, బొంతా, దొండా, పొంగు, గొంతు, కొలత, తొడుగు, మొలక. ఈ పదాలలో పసుపు రంగులో ఉన్న అక్షరాలు ఒత్వముతో గుణింతాక్షరాలు. సొగసు, పొలము, సొంతము, గొలుసు, పొంగలి, కొలను, బొంగరము, రైతు పొలము, పొగమంచు, వెండి గొలుసు, కొంగ జపము, దొంగ జపము. ఈ పదాలలో పసుపు రంగులో ఉన్న అక్షరాలు ఒత్వముతో గుణింతాక్షరాలు.